안녕하세요 김소환입니다 열심히 하겠습니다 열심히 하겠습니다 고맙습니다 어머니 좋은 하루 되세요 감사합니다 고맙습니다 오니 젊은 친구 열심히 한번 해보겠습니다 이름 한번 기억해 주십시오 김수환입니다 고맙습니다 안녕하세요 김수환입니다 열심히 하겠습니다 고맙습니다 안녕하세요 김수환입니다 열심히 하겠습니다 고맙습니다 다녀 보니 젊음의 방역 지금 눈이 다 충혈됐는데 몇 시간씩 이렇게 하십니까 하루에 한 6시간 정도 노력하려고 하고 있고요 일정이 없으면 최대한 일정 지키려고 하고 있고 일정이 있으면 하루에 적어도 3시간 정도는 시민들에게 저를 알리기 위해서 노력하고 있습니다 방심하지 않고 열심히 하는 모습 김수환 방역 있는 김수환 화이팅 한번 해주세요 저에게 아직 정치신인인 저에게 방심이라는 것은 어울리지 않다고 생각합니다 제가 목소리가 크기 때문에 시민들에게 제 목소리로 열심히 알려서 제 이름을 각인시키고 시의회에 가서도 절대 부끄럽지 않은 열심히 하는 모습으로 보답드리겠습니다 김수환 화이팅 기다려주세요 점심을 기대하고 있습니다 조금씩